แท้ แท้แน่นอนครับ มีแต่คุดพร้อม ครับ พระงั่ง พระงั่งเลย บ่แพง พระงั่งเครื่องรางของขลังเลย ครับ เก่า เก่าคือเล่นเหล้ากำเหล้าตี มันเป็นกันผีกันสางเนาะอ้ายเนาะ 250 ได้เบิดเลย กันผีกันสางให้เพิ่น พระงั่ง พระงั่ง หลาย หลายพันปี นะ กลุ่มบุญได้มั้ง กลุ่มบุญนี่ ฮะ กลุ่มบุญบรรจารย์ มันเป็นตัวยันไว้อันนี้ ตัวยัน เนาะ นี่กลุ่มเพิ่นอยู่ พระงั่งพี่น้อง แล้วยังอันนั้นคือใหญ่แท้เอ้ย พระงั่ง พระงั่ง ตัวใด ตัวใดว่ามาได้ไหมนี่ ลุงเห็นแล้วนี่ พระงั่ง เครื่องรางของขลัง เอ้ย อยู่งานตลาดพระ อำเภอนาตาล ตำบลนาตาล มีพระงั่งมาเลย มันใหญ่เนาะ ประการพระงั่ง พระอีงั่งพี่น้อง จะมาเบิ่งมาชม 8 บาท มาซื้อ มาแลก มาขาย มาเปลี่ยนนะ มาดูครับ ตลาดพระนี่จะพอร้าน องค์ละ 1,500 เลยพวกเรานี่ อันนี้ พระงั่ง พระงั่ง พระอีงั่ง เอา 1,000 เช้าวันนี้ผู้ค้าพระงั่ง โอ้ย ไปไปประตู โอ้โห บรรยากาศตลาดพระบรรยากาศมาให้เบิ่งมาให้ชม เออ มี เป็นการเห็นน้อยละ มีหลายราคาเลย มีหลายราคาเลย เห็นน้อยก็มี พระงั่งหลาย พระงั่งก็มีหลายเด้ เอา 7 บาท นี่คือภาพบรรยากาศในงานนะ โอ้ หมดกว่าหั้น กว่าหั้น กว่าหั้น ขอ 6 บาท คือรอดมือตาปะ 6 บาท โอ้ ได้ไปบวกนิดๆหน่อย เงินนี่ ร้านนั้นเช้าร้านเงินเข้ากระเป๋าก่อน 6 บาท จะคึดนาน อาจารย์ยัง อาจารย์ยังกันนะ ปู่ หลวงปู่ยังกับท่าน หลวงปู่วัดไอ้ใหญ่ โคกอะไร วัดใหญ่ไอ้นั่น เป็นคนบอก อยู่ราชบุรีนะ มาไกลเนาะ หลวงปู่เนาะ ไกลได้ราชบุรี อ๋อ นี่นะ มีการซื้อขายเนาะ เป็นขายนะ 3 บาท เป็นได้ขายแล้วนะ นี่ก็ผู้ซื้อนะ นี่คือภาพบรรยากาศในตลาดพระบ้านนาตาล ตำบลนาตาล มีทุกวันศุกร์วันอาทิตย์เนาะ ใครต้องการเครื่องรางของขลังคักๆ มาซื้อมาแลกมาเปลี่ยนได้เลยนี่ นี่คือเป็นภาพบรรยากาศในงานตลาดพระบ้านนาตาล ตำบลนาตาลนะพี่น้อง ซื้อจริงขายจริงนะ นี่คือเป็นภาพบรรยากาศในงาน มีเฉพาะวันศุกร์วันอาทิตย์เท่านี้ ใครอยากซื้ออยากขายก็มาเด้อ ตลาดพระบ้านนาตาล ตำบลนาตาล ทีมงานอาจารย์ลีวัดอ่างคำนะ มาเปิดตลาดพระมื้อนี้คึกคืนเลยมื้อนี้ นี่คือภาพบรรยากาศในตลาดพระนะ ใครทางใครในพระองค์สมเด็จเจ้าไว้นะ เครื่องรางของขลังก็เชิญมาได้ตลาดพระบ้านนาตาลทุกวันอาทิตย์และวันศุกร์